আমি ভাই জোড়াতে অনুরোধ করি, আমরা মুসলমান, ব্রাজিল এমন একটা রাষ্ট্র যেখানো আজান দিতে, নমাজ পড়তে বাধা, পূর্ণ নিষিদ্ধ আজান দেওয়া। আপনে অউ দেশরে সমর্থন করইন, আর্জেন্টিনারে সমর্থন করইন, এরা তো সম্পূর্ণ ইহুদি অকলর অনুসারী, অনুগামী। দুইও গাউয়ে মাইর, দুই পার্টিয়ে মাইর, মারামারি মরামরি অইবো নি না? হারাম রে ভাই, হারাম রে। ও ভাই, হারাম রে। দোয়াই খোদার দি কইয়া যাইয়ার, আল্লার ওয়াস্তে ইতা সমর্থন করা, আর ইতার ই দিকে মাথাটা না দিয়া রে ভাই, জীবন গড়ো রে, কার মাইর কে কররায়। যত টেকার ফ্ল্যাগ বনবো, দুজখর সাপ অইয়া কাইল কিয়ামতর দিন উঠবো, কউক্কা নাউজুবিল্লাহ। প্রাণের ভাই অকল রে, যুবক অকল রে, যে টেকাগুলা ফ্ল্যাগ লইয়া কাটাইতায়, এই টেকাগুলা কুনু সাইল মিসকিন এতিমর আতো দিলাইও। আল্লাহ রব্বুল আলামিনে এই যুবকর এই কাজের কারণে হয়তো তার লাগি জান্নাতো ঠিকানা দিলাইতা পারইন। আর অউ আর 20 তারিখ কি তুফান উঠে দেখবা, মাতইন না। এক গুরু ব্রাজিল, মাতইন না, এরা বেড়া খাইলিছইন, বুঝছইন না? বেড়াজিল বেড়া খাইলিছে। কুনু মুসলমানে ইতা কুনু দলরে সাপোর্ট করা ঠিক নায়। পাওর উপরে, আটুর উপরে, মাতইন না, প্যান্ট, হ্যাঁ? আর ইটা দিয়া বড় অ্যাওয়ার্ড পাওয়া যাইবো, ইলা খেলা নাজাইজ, ইটা সমর্থন করা দূরের কথা, ইটার পক্ষে মাতা যাইতো নায়, বরং ইটা হারাম নাজাইজ, ইটা কওয়া লাগবো, ঠিক নি না? এখন আপনারার ইতাত কিতা ফ্ল্যাগ উল্যাগ বানানি চলে নি? যত টেকার ফ্ল্যাগ বনবো, দুজখর সাপ অইয়া কাইল কিয়ামতর দিন উঠবো, কউক্কা নাউজুবিল্লাহ। প্রাণের ভাই অকল রে, যুবক অকল রে, যে টেকাগুলা ফ্ল্যাগ লইয়া কাটাইতায়, এই টেকাগুলা কুনু সাইল মিসকিন এতিমর আতো দিলাইও। আল্লাহ রব্বুল আলামিনে এই যুবকর এই কাজের কারণে হয়তো তার লাগি জান্নাতো ঠিকানা দিলাইতা পারইন। ইনো আছইন নি সমর্থক অকল? আছইন, থাকলে ইটা বাদ দিলাইবা। আমি ভাই জোড়াতে অনুরোধ করি, আমরা মুসলমান, ব্রাজিল এমন একটা রাষ্ট্র যেখানো আজান দিতে, নমাজ পড়তে বাধা, পূর্ণ নিষিদ্ধ আজান দেওয়া। আপনে অউ দেশরে সমর্থন করইন, আর্জেন্টিনারে সমর্থন করইন, এরা তো সম্পূর্ণ ইহুদি অকলর অনুসারী, অনুগামী। যারা ইসরায়েলে যেলা তারার নীতি করছে যে মুসলমান মারলে সওয়াব, সেই ব্রাজিল আর্জেন্টিনা মুসলমান মারলে সওয়াব, জীবনেও আপনার লগে কুনু সম্পর্ক নাই, চিনে না, মানে না, জানে না। আপনে তার সমর্থনো লাগিয়া দুইও গাউয়ে মাইর, দুই পার্টিয়ে মাইর, মারামারি মরামরি অইবো নি না? হারাম রে ভাই, হারাম রে। ও ভাই, হারাম রে। দোয়াই খোদার দি কইয়া যাইয়ার, আল্লার ওয়াস্তে ইতা সমর্থন করা, আর ইতার ই দিকে মাথাটা না দিয়া রে ভাই, জীবন গড়ো রে, কার মাইর কে কররায়। তুমি যুদি সমর্থন করো তেও তারার কিচ্ছু অইতো নায়, না করলেও কিচ্ছু অইতো নায়, কিন্তু তুমার মাইন্ডটা, চিন্তাটা তারার পক্ষে থাকার কারণে যারা আজানর বিপক্ষে, নমাজর বিপক্ষে, মুসলমানর বিপক্ষে, যারা কোটি কোটি ডলার খরচ করে বছরো মুসলমান মারবার লাগি, মুসলমানর রক্ত ঝরাইবার লাগি, তুমি তারারে সমর্থন করো, তুমার হুশ আছে নি না নাই, তুমি একবার চিন্তা করিও। করবায় নি বাবা? অখন আপনারা চিন্তা করবা নি? সমর্থন আর অসমর্থনে কিচ্ছু আইতো যাইতো নায়, কিন্তু তারার আইতো যাইতো নায়, আপনার বিরাট ক্ষতি অইযিবো এই সমর্থন করার কারণে। হ্যাঁ, খেয়াল কররা নি কথা? আল্লার দোয়াই দি কইয়ার, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লার ডরে যুদি আল্লার নাফরমানি তনে কুনু ভাই বিরত থাকইন, তাইলে আল্লায় তান লাগি জান্নাতো ঠিকানা করি দিবা। জোরে কইন সুবহানাল্লাহ। যুদি আল্লার জান্নাতো যাইতাম চাই, তাইলে যে সমর্থন আছিল ওটা প্রত্যাহার করিয়া আল্লার দ্বীনের পথে ই পয়সাটা খরচ করবা, পারবা তো ইনশাআল্লাহ? আত তুলি দেখাউক্কা, পারবা তো? নারায়ে তাকবীর, নারায়ে রিসালাত, দ্বীন ইসলাম, হযরত শাহজালাল লতিফিয়া ইসলামী যুব কল্যাণ পরিষদ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমরা মেহনত করতেই থাকমু ই দিনগুলাত, যাতে আমরার যারার মতামত আছে এইদিকে, এটা প্রত্যাখ্যাত অয়, এটা বিবর্জিত অয়। এই ধরনের একটা সমাজ আমরার অইগেছে, যারা ইটা লইয়া মাইর পর্যন্ত করইন। আল্লায় আমরারে ইটা তনে হেফাজত করুকা। আল্লার মহব্বতে, নবীর মহব্বতে এই কথাগুলা, এই বিষয়গুলা আমরার মাথা তনে হরানির দরকার আছে না নাই? যুদি জানে বেশি টানে ই খেলা দেখবার লাগি, সমর্থন করবার লাগি, তে অউ দুরুদটা পড়িও বেশ করিয়া। সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম। ইটায় মানষরে গুনার কাম তনে আটকাইলায়। যেবলা খুব জোর লইবো, তখন ওটা পড়িবা, কারণ আল্লার নবীয়ে ফরমাইন, "আল গিনা ইউনবিতুন নিফাক কামা ইউনবিতুল মাউয যারআ।" গান বাজনায় মানষর দিলো নেফাকি পয়দা করে, যেভাবে আসমান তনে মেঘ দিলে জমিনো বুত বিরিশ অইয়া শস্য উদ্ভিদ গজায়, কথা বুঝছইন না? মুনাফিকি কিতা? গুনার কামে মানষর দিলর মধ্যে নেফাকি পয়দা অয়। আর যে মানষে, শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি লেখইন, যে মানষে ই দুরূদ শরীফ বেশি বেশি করি পড়বো, তার দিলর তনে নেফাকির বেমার খালি হরতে থাকবো। বুঝছইন তো, ইটা মেডিসিন। এরলাগি অউ আলোচনার লগে আমি দুরূদটা পড়ছি। কিতা? সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। ساقیِ پیاس بجھا دو، شربتِ الفت پلا دو، خالی ہے میرا پیمانہ، بے کل ہے دلِ دیوانہ، صلی اللہ، বড় আওয়াজে, صلی اللہ وسلم، صلی اللہ علی محمد، صلی اللہ۔